އަޅުގަނޑުމެން ހަމަ ޒަމާނުއްސުރެ ފެށިގެން އަބަދުވެސް ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް އެ ކުރާ މަސައްކަތް ބަލައިގަތުމަކީ. އިނގޭތޯ؟ ދެން މިކަންކަން ކުރުމަށްޓަކާ އާއްމުގޮތެއްގަ އެވޯޑްސް އެހެންނޫންތޯ ނުވަތަ ސެރެމޯނިއަލް ކަންކަން މި ހުންނަނީ. ރާއްޖޭގެ އެގޮތަށް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ މުހިއްމު އެވޯޑްތަކެއް އެބަ ހުރި. އިނގޭތޯ؟ ހާއްސަ ގޮތެއްގަ ވިޔަފާރިތަކަށް ޓާގެޓް ކޮށްގެން ގިނަ ފަހަރަށް މިކަހަލަ އެވޯޑްސްތައް އަޅުގަނޑުމެންނަށް ފެނިފަ މި ހުންނަނީ. އެހެންނަމަވެސް މިފަހަރުގެ އެވޯޑް ތަންކޮޅެއް ތަފާތު އެބަވޭ. އެހެން. ޒަމާނުއްސުރެ އަޅުމެންގެ ދިވެހި ރާއްޖެ މަޝްހޫރުވެފަ މި އޮންނަނީ ހަމަ އަޅުމެންގެ ޗާލުކަމާ، ރީތިކަމާ، ކަނޑުއަޑީގެ ހިތްގައިމު މަންޒަރުތަކާ، މިކަހަލަ މިކަހަލަ ވާހަކަތަކަކަށް މިފަދަ ތަފާތު އެކި ފީޗާސްތައް ފާހަގަކުރެވޭ ރަށްރަށުން މި ހަމަ ކައުންސިލްތަކާ ގުޅިގެން ވަރަށް ހާއްސަ އެވޯޑަކަށް ކުރިމަތިލުމަށް ޗާލު ދެއްތޯ؟ ވަރަށް ޗާލު. އަހަ. އެހެންވީމަ މިފަހަރު އަޅުމެން ޗާލު ދިވެހިރާއްޖެ އެވޯޑްސްއާ ބެހޭގޮތުން މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ އަޅުމެންނާއެކު ދެބޭފުޅުން ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. އަނެއްކާވެސް ދެބޭފުޅުން. ހަމަ އެ ދެބޭފުޅުން. އެހެން އެގޮތުން އަޅުމެން ހަމަ އިންޓްރޮޑިއުސް ކޮށްލާނެ އިނގޭތޯ އައިޝަތު ދިވާ ޒިޔާދް، ސޭލްސް އެންޑް މާކެޓިން އެގްޒެކެޓިވް އަދި އިބްރާހިމް ސަމީރު، ސީނިއަރ ޑިޖިޓަލް މާކެޓިން އެގްޒެކެޓިވް. މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. އާދެ. މިހާރު ދެން މި އެވޯޑްގެ ވާހަކަ ދައްކާލާ އިރު މިހާ ހިސާބަށް އައިއިރަށް މި ކޮންކޮން ތައްޔާރީތަކެއްތޯ ކިހާ ހިސާބަކަށް ކުރިއަށް ގޮސްފަ؟ ދެން ފުރަތަމަ ހަމަ ޝަހުމެންނާ އެކު މި އިންޓަވިއުގަ ހަމަ ފުރަތަމަ އިންޓްރޮޑިއުސް ކޮށްލެވިގެން ދިޔައީ ވެސް އޭރު. ޖުމްލަކޮށް ދެން ހަމަ ފަށާނީ އަޅުން ފުރަތަމަ ކުރު ތައާރަފަކުން ކަންނޭ ރަނގަޅުވާނެ ފަށަން ދެއްތޯ. ދެން މި އެވޯޑަކީ މިގޮތަށް ރާއްޖޭގަ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށްރަށަށް ހުޅުވާލައިގެން ބާއްވާ މިކަހަލަ ފުރަތަމަ އެވޯޑް. ދެން މި އަޅުމެންގެ މި ދިގު ތާރީޚު މާޒީގެ އެބަހުރި މި ވާދަވެރި ބައެއް ކަންކަމުގަ ރަށްރަށަށް އެވޯޑްތައް ދީފަ ނޫނީ އެކަން ފާހަގަކޮށްފަ. މިސާލަކަށް މި ރޯނު ވެށުން، ބޮލި ހިލުން ކަހަލަ ކަންކަމުގަ ވަރަށް ކުރީ ޒަމާނުއްސުރެ ފެށިގެން. އެކަމަކު މި އަޅުމެންގެ ޤުދުރަތީ ރީތިކަމާ މިކަންކަން ހިމަނައިގެން މި ޖުމްލަކޮށް ވަށާޖެހޭ ގޮތަކަށް އަޅުމެންގެ ރާއްޖޭގެ މި ހުރި ރީތި ސިފަތައް، އެއީ މި ޤުދުރަތީ ސިފަތައް ކަމުގަ ވިޔަސް، އަޅުމެންގެ އާދަކާދައިގެ ތެރޭ ހުރި ކަންކަމު ކަމަށް ވިޔަސް، މި ހުރިހާ ކަންކަމެއް ވެސް ވަށާޖެހޭ ގޮތަށް ހިމެނިގެން ދެވޭ އެވޯޑެއް އަދި ނެތް މިހާތަނަށް އަޅުމެންނަށް ފެނިފަ. އެހެންވީމަ ގައުމީ މި މަސައްކަތެއް ގޮތުގަ ގައުމީ އެވޯޑެއް ގޮތުގަ ތައާރަފްކޮށް، މި ހުރިހާ ރަށަކަށް މި ހަމަހަމަކޮށް ފުރުސަތު ހުޅުވާލައިގެން ފުރަތަމަ ގެނެސްދެވޭ އެވޯޑް މި. ދެން ޖުމްލަ ހަ ދާއިރާއެއް މި އޮންނަނީ. އޭގެ ތެރޭގަ މި އެންމެ ރީތި ގޮނޑުދޮށް ނޫނިޔާ މި އިޖްތިމާޢީ ގޮތުން އެންމެ ގުޅުން ބަދަހި ކޮން ރަށެއްގަތޯ ނޫނިޔާ މި އުމްރާނީ ތަރައްގީ ގޮތުން ނޫނީ ތަރައްގީ ގެނައުމުގެ އެންމެ ބޮޑަށް ނަމޫނާ ރަށަކީ ކޮބާތޯ، ރަށަކީ ކޮބާތޯ ދެއްތޯ؟ މިކަހަލަ ނޫނީ މި ފަތުރުވެރިކަމާ ގުޅިގެން ވެސް މި ދެމެހެއްޓެނިވި ފަތުރުވެރިކަން ރާއްޖޭގެ މާހައުލާ އެންމެ ގުޅޭ ގޮތަށް މި ކުރިއަރުވަން ނަމޫނާ ރަށަކީ ކޮބާތޯ މިހާރު މަސައްކަތް ކުރާ ރަށުގެ ތެރެއިން ދެއްތޯ؟ މިކަހަލަ ބައިވަރު މި ދާއިރާތަކެއް މިހިރީ. ޖުމްލަ ހަ ދާއިރާއެއް މިހިރީ. ދެން އެ ހަ ދާއިރާގެ ތެރެއިން މި އެންމެ ގިނަ ދާއިރާތަކުން އެންމެ ރަނގަޅު ރަށެއް އަނެއްކާ އެބަ ހޮވޭ މި އިތުރު އެވޯޑަކަށް. އިނގޭތޯ؟ ޗާލު މި ރަށް އޮފް ދަ އިޔަރ މި އަހަރުގެ އެންމެ ނަލަ ރަށް. އިނގޭތޯ؟ އެހެންވީމަ މި ކަހަލަ ގޮތަކަށް އެވޯޑް ރާވާލައިފަ މިއޮތީ. ދެން މި މަރުހަލާގަ އަޅުމެން ކުރިއަށް މި ގެންދަނީ އެވޯޑަށް ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލާ. އިނގޭތޯ؟ ދެން މާދަމާއަކީ އަޅުން ފާހަގަކޮށްލަން ބޭނުން، މާދަމާއަކީ މީގެ ސުންގަޑި ހަމަވާ ދުވަސް. އެހެންވީމަ މި ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ގިނަ ރަށްރަށުން ގުޅުއްވާ، ވަރަށް ގިނަ މި މައުލޫމާތުތައް ހޯއްދަވާ އަޅުމެންނާ މި ގުޅި އަޅުމެން ޓީމްތަކާ އެއްކޮށް މި ފޯމް ހުށަހެޅުއްވުމާ މި ބައިވެރިވުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާ. އެހެންނަމަވެސް އެއްކަލަ މި އަޅުމެންނަކީ ދެން ކަންކަން ތަންކޮޅެއް ފަހަށް ވެސް ބާއްވާލެވޭ ކަހަލަ ބަޔަކަށް ވާތީ އަޅުން ހިތުން އަދި މި މިއަދު މި މާދަމާ ވެސް ވަރަށް ގިނަ މި ކަންކަމުގަ އަޅުމެން އުޅެން ޖެހޭނެ. އިނގޭތޯ؟ ދެން އަޅުމެން ހަމަ ވަރަށް ވެލްކަމް. އިނގޭތޯ؟ އަޅުން ގުޅުއްވަން ނޫނިޔާ މި އަޅުމެންނަށް ހަމަ ވަޑައިގެން ސުންގަޑި ކުރިން މި މަސައްކަތް ނިންމާލަދެއްވަން އަޅުމެން ވަރަށް ބޮޑަށް އެދެން. އާދެ. ދެން ޗާލު ދިވެހިރާއްޖޭގެ ވާހަކަ ދައްކާ ދޯ، ދިވަ މި ވަރަށް ގިނަ ރަށްތަކެއް މީހުން ދިރިއުޅޭ 186 ރަށް އެބައޮވޭ. އެހެންނޫންތޯ؟ ރިސޯޓްތަކަށް ބަލައިފައި 200 ރަށް އެބައޮވޭ މިހާރު. އެހެންވީމަ، އަޅުގަނޑު ހަމަ އުފެދޭ ސުވާލަކީ ހަމައެކަނި އަޅުމެންގެ އާއްމުން ދިރިއުޅޭ ރަށްތައް އެކަނިތޯ މި އެވޯޑުގަ މިވަގުތު މިއޮތީ؟ ނޫނިއްޔާ މީގެ ތިބޭފުޅުންގެ ކެޓަގަރީ އެބައޮތްތޯ ރިސޯޓްސްތަކަށް ޓާގެޓް ކޮށްގެން؟ ކިހިނެއްތޯ މި ބަހާލެވިފަ މިވަނީ މި ފަހަރުގެ މި އެންޓްރީތައް؟ މިފަހަރުގެ އެވޯޑް ދެން މީ ފުރަތަމަ އެވޯޑް ކަމަށް ވުމާއެކު ވެސް އަޅުގަނޑުމެން މި ހުޅުވާލަނީ ރާއްޖޭގެ ރަށްރަށަށް. މި ދެން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކުން ވެސް ބައިވެރިވެވޭނެ. ސޯ، މި އެވޯޑްގެ ބައިވެރިވެވޭނީ ރަށު ކައުންސިލްތަކަށް. އަދި އަޅުގަނޑުމެން އަތޮޅު ކައުންސިލްތަކަކަށް ނޫން ހުޅުވާލަން. އެކަމް އަޅުގަނޑު ގަބޫލުކުރާ ހިތް އޮތީ ދެން އަންނަ އަހަރު މި އެވޯޑް މި އަހަރު ކާމިޔާބުކަމާއެކީގަ ގެންދެވިއްޖެނަމަ، ހަމަ ގައިމުވެސް ދެން އަންނަ އަހަރު ވެސް އޮންނާނެތާ މި އެވޯޑް ދެއްތޯ. އޭރަށް ވާއިރަށް އަޅުގަނޑުމެން ހަމަ މިއަށްވުރެ ބޮޑުކޮށް މި މުބާރާތް ހަމަ ކުރިއަށް ގެންދާނަން. ދެން މި އަހަރު މި އޮންނަނީ ރަށު ކައުންސިލްތަކަށް ހުޅުވާލެވިފަ. ސޯ ކޮންމެ ރަށު ކައުންސިލަކުން ވެސް ހަމަ ބައިވެރިވާންވީ މި އެވޯޑްގަ. ދެން ބައިވެރިވާއިރުގަ މި އެ ރަށަކުން މިސާލަކަށް މި އެންޖީއޯއެއް ކޮންމެ ރަށްރަށަކުވެސް، މިހާރު ރަށްރަށުގަ ހުންނާނެތާ ދެއްތޯ އެންޖީއޯސް އެ ރަށްރަށް ތަމްސީލް ކުރާ. އެ މި އެންޖީއޯއަކުން ބައިވެރިވާކަމުގަ ވީ ނަމަވެސް، ކައުންސިލްގެ މި އެންޑޯސްމެންޓާ އެއްކޮށް ބައިވެރިވެވޭނީ. ސޯ ކައުންސިލްގެ މި ޕާޓިސިޕޭޝަން ލެޓަރއަކީ އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އެއްޗެއް. މި ފޯމުގަ ސެކްޝަން ޑީގަ އިންނަ ޑިކްލަރޭޝަން ފޯމް، އެ ފޯމުގަ އެތާގަ އެޓޭޗް ކުރައްވަން ޖެހެނީ އެ ރަށެއްގެ ކައުންސިލްގެ މި ޕާޓިސިޕޭޝަން ލެޓަރ. ސޯ އަދި އަޅުގަނޑުމެން ހުޅުވާލާފަ މިއޮތީ ރަށު ކައުންސިލްތަކަށް. ސޯ ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކަކުން ވެސް ހަމަ މީގަ ބައިވެރިވެވޭނެ. ހުރިހާ ދާއިރާތަކަކަށް ވެސް ބައިވެރިވެވޭނެ. އެކަމު ކޮންމެ ދާއިރާއަކުން ވެސް ބައިވެރިވެވޭނީ، ނޮމިނޭޓް ކުރެވޭނީ އެއް ތަން. މިސާލަކަށް ރަށެއްގަ އޮވެދާނެ ދެ ރީތި ގޮނޑުދޮށް، ދެ ފަރާތުގެ ދެ ރީތި ގޮނޑުދޮށް އޮވެދާނެ. އެހެންނަމަވެސް ބެސްޓް ބީޗަށް ކުރިމަތިލާއިރުގަ ކޮންމެސް އެއް ބީޗެއް ނޮމިނޭޓް ކުރެވޭނީ. އެހެންނަމަވެސް ބާކީ އިން ހަ ދާއިރާއިން ހަމަ ހުރިހާ ދާއިރާތަކަކަށް ވެސް ވާދަ ކުރެވޭނެ ހުރިހާ ރަށްރަށަކަށް ވެސް. މިހާރު މިސާލަކަށް އެއްރަށަކުން ތިން ހަތަރު ދާއިރާއެއް ވެސް ހަމަ ކުރިމަތިލެވޭނެ ގޮތަށް. ދެން މުބާރާތެއް ވީމަ ހަމަ މި ވަނަތަކާ އެއްޗެއްސި ވެސް މި ދެއްވާނެ. ދެން ހަމައެކަނި މި ޝަހޫ ދެން އެފަހަރު ވެސް ހަމަ ހަނދާންވޭ މޮނިއުމެންޓެއްގެ ވާހަކަ ވެސް ދައްކާލިން. އަނެއްކާވެސް ހަމަ އެ ދިމާލަށް ޝަހޫ މި ދެވެނީ. އިނގޭ މި އަދި އެއްފަހަރު މިހާރު ވަގުތު ކުޑަތަން މޮނިއުމެންޓަށް ދެން ވަނަތަކާ މި އެކަހަލަ ވާހަކަތަކާ ދިމާލަށް މި ދެވެނީ. މި ވަރަށް ވަގުތު ކުޑަތަން ވެއްޖެ، މާދަމާއަށް ހަމަވާނެ. މޭގެ ކުރިއަށް ހަމަ އަނެއްކާވެސް މި މުބާރާތުގަ މިސާލަކަށް އެންމެ ރީތި ގޮނޑުދޮށަށް ހޮވިގެން ކޯއްޗެއްބާއޭ އެ ރަށަކަށް ލިބިގެން ދާނީ؟ ނޫނިޔާ ކޮބައިތޯ ވަނައަށް މި އަންނަ ފަރާތްތަކަށް ކެޓަގަރީސްތަކަށް ލިބޭނެ މި ފައިދާތަކަކީ މިސާލަކަށް؟ ދެން މި އެ ކުރިން އަޅު ހަމަ ލިވާގެ މައުލޫމާތުކޮޅު ކުޑަ އެއްޗެއް އިތުރުކޮށްލާނެ އިނގޭތޯ. މި އެވޯޑަކީ މި ކޮމިއުނިޓީ އެވޯޑެއް އިނގޭތޯ. މާނައަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް ނޫނީ ރަށްރަށަށް އަމާޒުކޮށްގެން އަޅުމެން ދޭ އެވޯޑެއް. އެހެންވީމަ އެއްކަލަ އެހާ ބޮޑަށް މި ފަތުރުވެރިކަމުގެ ދާއިރާ ރިސޯޓްތައް ނޫން ގޮތަށް އަޅުމެން މި އެވޯޑް ފަރުމާކޮށްފަ މިއޮތީ އިނގޭތޯ. މާނައަކީ އަޅުމެން ބޭނުންވަނީ ރާއްޖެ މި ރާއްޖޭގެ ގޮތުގަ ޕްރޮމޯޓްކޮށް، މި ރާއްޖޭގެ ކަންކޮޅުތަކަށް ވިޔަސް އަދި ބޭރު ދުނިޔެއަށް ވިޔަސް މި އެ މައުލޫމާތު ގެނެސްދީ އެކަން ކުރަން އިނގޭތޯ. މި އެވޯޑްގެ އެއް މަޤްޞަދަކީ. އެހެންވީމަ މި ކޮމިއުނިޓީ އެވޯޑެއް ގޮތުގަ މި އެވޯޑް ކުރިއަށް ދާނީ އިނގޭތޯ އިރާދަކުރެއްވިއްޔާ. ދެން ކޯޗެއްތޯ ލިބޭނީ އިނގޭތޯ. މީ ދެން ހަމަ ހުރިހާ ބޭފުޅުންގެ ވެސް ކީއްވެގެންތޯ މި އެވޯޑަށް ކުރިމަތި ލާންވީ؟ ދެން އޭގަ އެއްކަމަކަށް އަޅުގަނޑު ފުރަތަމަ ފާހަގަކޮށްލީ މި އަލަށް ފުރަތަމަ ފަހަރަށް މި ލެވެލްގަ އިނގޭތޯ، މި ފެންވަރުގަ ގައުމީ އެވޯޑެއް ގޮތުގަ މި ލިބޭ ނޫނީ ފާހަގަކުރާ ދޭ ފުރަތަމަ އެވޯޑް މި އިނގޭތޯ. މި ރާއްޖޭގެ ދިގު ތާރީހެއް، ދިގު މާޒީއެއް މި އަޅުމެން ވަރަށް ގިނަ މަސައްކަތްކޮށް، ވަރަށް މި ބޮޑެތި ޤުރުބާނީތަކެއް ވެގެން، ވަރަށް ބައިވަރު މި ހަނދާންތަކަކާ މި ހުރިހާ ކަމުގެ ތެރޭ މި ހިސާބަށް އައިސް މި އޮތީ ދެއްތޯ ދިވެހިރާއްޖެ. އެހެންވީމަ މިހާ ދުވަސްވީއިރު ވެސް އެއްވެސް ރަށަކަށް މި ނުލިބޭ ޝަރަފެއް އަލަށް މި ލިބެނީ އިނގޭތޯ. އެހެންވީމަ އެ ޝަރަފު ހޯދުން އެއީ އަޅުގަނޑު ދަންނަވާނީ ކުޑަ ކަމެއް ނޫން އިނގޭތޯ. އެ ނަން ވެސް ފުރަތަމަ. ދެން ހަމައެއާއެއްކޮށް މި ގައުމީ ފެންވަރުގެ އެވޯޑެއް އެބަ ލިބޭ އިނގޭތޯ. ނަމެއް އެކަންޏެއް ނޫން. ދައްކާލާނެ އެއްޗެއް ވެސް އެބައޮތް އިނގޭތޯ. ދެން އޭގެ އިތުރަށް މި ހުރިހާ ކެޓަގަރީތަކަކުން ކޮންމެ ކެޓަގަރީއަކުން ވެސް މި ހަމަ އެއްވަނައަށް މި ދަނޑުވަނީ މި އެންމެ ނަމޫނާކޮށް މި ހޮވޭ ރަށަށް އެބަ ލިބޭ މޮނިއުމަންޓެއް އިނގޭތޯ. އެ ހޮވޭ ދާއިރާއެއް ރަމްޒު ކޮށްދޭ މޮނިއުމަންޓެއް. މިސާލަކަށް އެ ރަށަށް އަރާއިރު ރަށުގެ މަލަމަ މި ގޮނޑުދޮށުގަ ނޫނީ ހަމަ އާއްމުންނަށް އެ ފެންނަން ހިސާބެއްގަ، ރަނގަޅު ހިސާބެއްގަ ހުންނަ ގޮތަށް އިނގޭތޯ ފަރުމާ ކުރެވޭ. އެއީ އަޅުގަނޑުމެން ދޭނެ ހަދިޔާއެއް އެ ރަށަކަށް. ދެން އޭގެ އިތުރުން ދެން ހުރި ކަންތައްތައް އިހަށް އަޅުގަނޑު ބަހައްޓާލަ، ބާއްވާލާނަން އިނގޭތޯ. ދެން މީގަ މި ކޮމިއުނިޓީ އެވޯޑެއް މިއާ އެއްކޮށް އަޅުމެންނާ އެއްކޮށް މަސައްކަތް ކުރައްވާ މި އެކި ސްޓޭކް ހޯލްޑަރުން ޕާޓްނަރުން އެބަ އުޅޭ. ދެން އަނެއްކާ ޤައުމީ ކަމެއް ގޮތުގަ ދެކެގެން ބައެއް ކަހަލަ މި ކޯޕަރޭޓް އަޅުމެންނާއެކު މަސައްކަތް ކުރައްވާ، ދިގު މުއްދަތަށް މަސައްކަތް ކުރައްވާ ބޭފުޅުން މީގެ ތެރޭގަ މަސައްކަތް ކުރައްވާ. އެހެންވީމަ މި އަޅުމެން މި މަސައްކަތް ކުރަނީ ނޫނީ އަޅުމެންގެ އުއްމީދަކީ އެވޯޑް ލިބޭ އިރު، އެވޯޑް މި ހަވާލު ކުރާއިރު އެއާ އެއްކޮށް މި ތަރައްގީ ގޮތުގަ ނޫނީ އެ ރަށްރަށަށް އިތުރަށް އެބޭފުޅުން އެ ހޯދި ކާމިޔާބީ ފާހަގަކޮށް އޭގެ މައްޗަށް މި އެ ކަންކަން ބިނާކުރަން އިތުރަށް ތަރައްގީ ކުރާނެ ފުރުސަތު ކޮންމެ ސިފައެއްގަ ލިބިގެން ދާނެ އިނގޭތޯ. އަދި ގްރާންޓަކަށް ވިޔަސް ނޫނީ އެހެން ސިފައެއްގަ ވިޔަސް، އެއީ އަޅުމެން މިވަގުތު ދަންނަވާލަން ބޭނުންވާ ވާހަކަ. އާދެ، ނެކްސްޓް ސްޓެޕޭ ވާހަކައެއް. އެހެންތޯ؟ ދެން މިވަރު ބޮޑު އެވޯޑެއް ލިބިގެން ދާއިރުގަ ހަމަ ގައިމުވެސް ޖަޖިން ޕެނަލް ދެން އޮންނާނެ ފުދޭވަރަކަށް ވަރުގަދަ. އެހެންތޯ؟ މި ވަރަށް ގިނަ އެންޓްރީސްތައް މި އަންނަނީ ހަމަ ވަރަށް ގިނަ ރަށްތަކަކުން އެކަމަކަށް ވަރަށް ބޮޑަށް އެދި އެދި ހުންނަ ކަމަކަށް ވާއިރުގަ ދެފުށް ފެންނާނެހެން އިންސާފުވެރި ގޮތެއްގަ މިކަން ކުރުމަށްޓަކާ ތިބޭފުޅުންގެ ޖަޖިން ޕެނަލް ކިހިނެއްތޯ އެކުލަވާލެވިފަ މިވަނީ؟ އަޅުގަނޑުމެން މި އެވޯޑް ކުރިއަށް ގެންދާއިރުގަ ހަމަ އެވޯޑްގެ ހުރިހާ ދާއިރާ ކޮންމެ ސްޓެޕެއްގަ ވެސް އިވެލުއޭޓް ކުރާނީ ހަމަ މި މިނިވަން އޮޑިޓް ފާމަކުން ހުރިހާ ކަމެއް ވެސް ހަމަ އޮޑިޓް ކުރަމުން ގެންދާނެ. ދެން މިފަދަ ބޮޑު އެވޯޑެއް ކުރިއަށް ގެންދެވޭއިރު ހަމަ ރަށް ރަށުން އަޅުގަނޑަށް ހަމަ ޔަގީން ބޭނުންވާނެކަން މި ނަތީޖާތައް ވެސް ބަލަން ކިހިނެއްތޯ ދެވިފަ މިރި. ސޯ، މި އަޅުގަނޑުމެން އެ ހުރިހާ ކަމެއް ވެސް ކުރިއަށް ގެންދާނީ މިނިވަން އޮޑިޓް ފާމެއް ތްރޫކޮށް، ރައްޔިތުންނަށް ހަމަ ދެފުށް ފެންނަ ނިޒާމެއް މެދުވެރިކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. ދެން އަޅުގަނޑުމެން ހަމަ މި ކޮންސްޓްރަކްޓިވް ކްރިޓިސިޒަމަށް ވެސް ހަމަ އޯޕަން. މި އަޅުގަނޑުމެން ކްރިޓިސިޒަމް ވެސް ބަލައިގަންނާނަން ހަމަ. ދެން އަންނަ އަހަރަކަށް އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް އިމްޕްރޫވް ވެސް ކުރާނެތާ ދެއްތޯ. ދެން އަނެއް ޖަޖިން ޕެނަލް އެކުލަވާލައިފަ އޮންނާނެ ގޮތަކީ، އޭގަ މި ދާއިރާގެ އެކްސްޕަރޓުން އަޅުގަނޑުމެން މި ޖަޖިން ޕެނަލްގެ އެކުލަވާލާނީ. މި ފުރަތަމަ ބުރުގަ މިއޮންނަނީ މި ޕަބްލިކް ވޯޓިންނާ، ދެން މިއޮންނަނީ ޖަޖުންގެ ރިވިއު ޓީމަކުން ރިވިއު ކޮށްގެން، އިވެލުއޭޓް ކޮށްގެން. ދެން އެ ބުރުގަ އަޅުގަނޑަށް ހީވަނީ މި ފޯމްތައް ފުރަމުން ދިޔައިރު އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް މި ގިނައިން ލިބުނު މި ސުވާލެއް އެއީ، ކިހިނެއްތޯއޭ ފުރަތަމަ ބުރުގަ މި ރަށްރަށަށް ނުގޮސް މި ތިބޭފުޅުން ޖަޖް ކުރައްވަނީ. އޭގަ އަޅުގަނޑުމެން މިހާރު މިނިސްޓްރީ އޮފް ސިޓީޒް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް، ދެން އެލްޖީއޭ، މި އަޅުގަނޑުމެން އެއްބަސްވުމެއްގަ ސޮއިކޮށްގެން މި ދެ ތަނާ އެއްކޮށް އަޅުގަނޑުމެން ހަމަ މި އެވޯޑް ކުރިއަށް ގެންދާއިރުގަ އަޅުގަނޑަށް ޔަގީން ހަމަ މި ދެ މި އޮތޯރިޓީސް ވެސް ހަމަ ތްރޫކޮށް، މި ރަށްރަށުގަ މިހުންނަ މި ކްލަސްޓަރސްތައް ތްރޫކޮށް އަޅުގަނޑުމެން ފުރަތަމަ ބުރުގަ މި ރިވިއު ކުރުން ކުރިއަށް މި ގެންދަނީ. ދެން ދެވަނަ ބުރަށް ދާއިރުގަ އަޅުގަނޑުމެންގެ ޖަޖުން ހަމަ ރަށްރަށަށް މި ގޮއްސަ މި އިވެލުއޭޝަން ޕްރޮސެސް ކުރިއަށް ގެންދާނީ. ދެން މި ވަރަށް އަވަސް މުއްދަތެއްގަ in a very short period އަޅުގަނޑުމެން ޖަޖުންގެ ޓީމް ވެސް ހަމަ މި އިއުލާން ކޮށްލާނެ. މި ސޯ އަދި the best is yet to come. އިތުރުކޮށްލަން. އިތުރުކޮށްލަން، ޔެސް. މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ޓީވީ ބައްލަވާ ބޭފުޅުންނަށް، ޚާއްޞަކޮށް ކައުންސިލްތަކުން މި ހުށަހެޅުމަށް މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް. މި އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަމަކީ، ޖަޖިން ޕެނަލް ވެސް ނޫނިއްޔާ ވޯޓިންގެ ވެސް ހަގީގީ ބޭނުމަކީ އެއީ ހަމަ އަސްލުވެސް އެންމެ ހައްގުވެރި ފަރާތްތޯ ލިބެނީ އިނގޭތޯ. މިސާލަކަށް ރަށެއްގަ ހަމަ އެ ބުނާ ކަހަލަ ރީތި ގޮނޑުދޮށެއް އެބަ އޮތްތޯ، އެކަން އަޅުގަނޑުމެން ޔަގީން ކުރާނީ. އެކަން ޔަގީން ކުރަން ދެން އަޅުގަނޑުމެން ބޭނުން ކުރަނީ މިހާރު ވެސް އަޅުގަނޑުމެން އަތުގަ ހުރި ޕަބްލިކް ރެކޯޑްސް އެބަ ހުރި، ކޮންމެ ރަށަކަށް މި ރަށު ކައުންސިލްތަކާ އަދި އޭގެ އިތުރުން މި އެލްޖީއޭ ކަހަލަ މި މުއައްސަސާތައް އެބަހުރި، އިދާރާތައް އެބަހުރިތޯ، މިތަންތަނުގެ އެބޭފުޅުންގެ މައުލޫމާތުތައް ވެސް އެބަހުރި. ދެން އަނެއްކާ ރަށްރަށް އާންމުކޮށް ދަތުރު ކުރައްވާ ބޭފުޅުން ވެސް ވަރަށް ގިނަ ބޭފުޅުން އެބަ އުޅުއްވާ އިނގޭތޯ. މި ބޭފުޅުންގެ ތަޖުރިބާ ވެސް މި ބޭފުޅުން ވާހަކަތައް ވެސް އެބަހުރި. ދެން އަނެއްކާ މި ޑްރޯން ފުޓޭޖްތަކާ އިނގޭތޯ، އެކަހަލަ ވީޑިއޯ، މިވެސް އަދި އަޅުގަނޑުމެން ޕަބްލިކް ސަރވިސް މީޑިއާ ކަމަށް ވާތީ އަޅުގަނޑުމެން އަތުގަ ވެސް ހުންނާނެ އެކި ރަށްރަށާ ގުޅޭ މިކަހަލަ ބައިވަރު މައުލޫމާތު. އެހެން މި ހުރިހާ އެއްޗެއްގެ ބޭނުން ހިފައިގެން ކުރަން މިއުޅޭ ކަމަކީ، އެ މި ނޮމިނޭޓް ކުރާ ރަށަކީ ހަގީގަތުގަ ވެސް އެ ބުނާ ކަހަލަ މި ކަންތައްތަކެއް ހުރި ރަށެއްތޯ މި ކަށަވަރު ކޮށްލުން އިނގޭތޯ. ދެން މި މިސާލަކަށް މި ކުރިމަތިލި ލީރަން އެ ބުނާ ކަހަލަ ގޮނޑުދޮށެއް ވެސް ނެތް، އެ ބުނާ ކަހަލަ ރީތިކަމެއް ވެސް ނެތް. ދެން ކިހިނެއްބާ ވާނީ؟ މިހާރު މި ތީގަ އަޅުގަނޑުގެ ޚިޔާލު ކުޑަކުޑަކޮށް ތަފާތު އިނގޭތޯ. އަޅުގަނޑު ވިސްނުމަކީ އެއްވެސް ރަށަކުން ތިމަންނަމެން އަތުގަ ނެތްކަމެއްގެ ވާހަކައެއް ނުބުނާނެ އިނގޭތޯ. އެ ދެން އަޅުގަނޑުގެ ވިސްނުން މި އެއީ ހުރި ކަންތައްތަކެއްގެ ވާހަކަ ދައްކަން މިއުޅެނީ. އަޅުގަނޑުމެން އެކަންކަމަށް ފަޚުރުވެރިވާ ކަންކަމެއްގެ ވާހަކަ ދައްކަން މިއުޅެނީ. އެކަމަށް ވާދަކުރަން މިއުޅެނީ އިނގޭތޯ. މިހާރު އަޅުގަނޑަކަށް މި ފިލްމެއް ޕްރޮޑިއުސް ނުކުރެވޭނެ އިނގޭތޯ. ޝަހޫއާ ވާދަކުރާކަށް އަޅުގަނޑު އެ ދާއިރާއަކުން ނާންނާނެ. އެހެންވީމަ، އެއީ އަޅުގަނޑުގެ ވިސްނުމަކީ ތީގަ. ދެން މި މިސާލަކަށް އެގޮތަށް ދިމާ ވިޔަސް އަޅުގަނޑުމެން ދެންނެވި އަޅުގަނޑުމެންގެ މި ލޭޔަރސް އެބަހުއްޓޭ، އެކަން ވެރިފައި ކުރާނެ، އެކަން ބަލާނެ މި އިންތިޒާމްތައް އެބަހުއްޓޭ ހަމަޖެހިފަ. ދެން މައިގަނޑު ދެ ބުރަކަށް މި އޮތީ އެވޯޑް ބެހިފަ އިނގޭތޯ. ފުރަތަމަ ހުރިހާ ރަށަކަށް ހުޅުވާލައިގެން ބާއްވާ ނޮމިނޭޝަން ބުރު. އޭގެ މި ފަހުން ދެން އަންނާނީ އޭގެ ތެރެއިން މި ފުރާނާލެވޭ މި ގަދަ ފަސް ރަށުގެ މެދުގަ ވާދަކޮށްގެން މި އެވޯޑް ހާސިލް ކުރާނެ. ދެން މުބާރާތެއް ވީމަ ކޮންމެސް އެއްރަށެއްތާ ދެން މޮޅުވާނެ ދެއްތޯ؟ އެއީ ދެން. އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ އިނގޭތޯ ވަރަށް ފުރިހަމަ މި އެވޯޑް އަނެއް މި އިންތިޒާމްތައް ހަމަ ރޭވިގެން ގޮސް ހަމަ މި އަޅުމެންނަށް ވަހައެކީ ކޮންމެ އަހަރަކު ހަމަ މި ލުކް ފޯވަޑް ކުރެވިދާނެ ކަހަލަ އެހެންނޫންތޯ އެވޯޑަކަށް ވެގެން ދިޔުން އަޅުމެން ވެސް ހަމަ އެންމެ ބޮޑަށް ހަމަ އެދެނީ އިނގޭތޯ. ދެން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ދެބޭފުޅުންވެސް ވަޑައިގެން ހަމަ އަނެއްކާވެސް މީގެ ތައްޔާރީތަކާ ދެން މިހާރު މާދަމާގެ ނިޔަލަށް އެހެންނޫންތޯ މިއޮތީ ހުށަހެޅުން. މާދަމާ ކިހާއިރެއްގެ ކުރިންތޯ؟ މާދަމާ ހަމަ މެންދަމު 12އަށް މި ހުށަހަޅުމުން. އެހެން 11:59 އެހެންނޫންތޯ މި ގެނެވޭ. 11:59ގެ ކުރިން އެންޓްރީ އެބަ ޖެހޭ ދެއްތޯ ހަދަން. އެހެން އެހީ ބޭނުންވާ ފަރާތްތަކުން ހަމަ ގުޅުއްވައިގެން ވެސް ނޫނީ މިކޮޅަށް ވަޑައިގެން ވެސް ހަމަ ފޯމު ދެވޭ. ދެން ވަރަށް މުހިންމު ކަމެއް އިނގޭތޯ މި އެ ހުށަހަޅުއްވާ ހުށަހެޅުއްވުނުކަން ޔަގީން ކޮށްލެއްވުން. އަޅުމެންނަށް ގުޅުއްވާލައްވައިގެން ވެސް ނޫނީ އަޅުމެންނަށް މި އެ އިޝާރާތެއް ކޮށްލައްވާ މިހާރު ހުށަހަޅައިފީމޭ. މި ލިބިފަ އެބައޮތްތޯ ރަނގަޅަށް މައުލޫމާތު އެބަ ހުރިތޯ މި އެއްޗެއް. ދެން ގިނަ ފަހަރަށް އަޅުމެންނަށް ވާގޮތަކީ ހުށަހަޅާށޭ ބުނީ ހުށަހަޅާލަނީ. އެވަރުން ދޫކޮށް ނުލައްވާ އެއީ މި ކޮންމެ ގޮތެއް މި އެވޯޑުގަ ބައިވެރިވެވުނުކަން އެބަޖެހޭތާ ޔަގީން ކުރަން. އާދެ، އާދެ. އެހެންވީމަ ވަރަށް ބޮޑަށް މި ހަމަ އަޅުގަނޑުމެން އުއްމީދަކީ އެ ފާހަގަކޮށްލެވި ކަންތައްތަކަށް ސަމާލުކަން ދީގެން މި ހުށަހަޅާ ޔަގީންކޮށް އެ ބައި ހަމަ ވީހާވެސް އަވަހަކަށް ކުރިއަށް ދާނެކަން. މާދަމާ މެންދަމު 12 ޖެހުމާ ހަމައަށް މިއޮތީ. އެހެންވީމަ އެ އުއްމީދާއެކު ވަރަށް ކާމިޔާބު އެވޯޑް ހަފްލާއަކަށް މި އެވޯޑް ހަފްލާ ވެގެން ދާނެ ކަމަށް ދައުވަތު ލިބޭނެ ދެއްތޯ އަޅުމެންނަށް؟ އަޅުގަނޑުމެން އުއްމީދު ވަރަށް ވިސްނައިފި ސަމީރު. މި ޝަހޫއަށް ދައުވަތު ދޭނީތޯ؟ އެހެންވީމަ ޗާލު އެވޯޑް އެހެންވީމަ ލިބޭ ފަރާތް ބަލާލަން އަޅުމެން ވެސް ބޭނުން. އެހެންވީމަ އުއްމީދު ކުރަނީ ވަރަށް ރަނގަޅަށް ފުރިހަމަ ކުރިއަށް ދާނެ ކަމަށް. އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.